봐봐. 주인공은 선보이. 너 주인공 해. 정의롭고 고독하고 욕심 없는 히어로인 뉴욕. 히어로인 뉴욕. 잔소리 맨하탄은 티리테리. 조용한 건지 고요한 건지 총소리 노래소리 히어로인 뉴욕. 이제 필요한 건 단 하나. 한없이 잔인하고 끝없이 타면스러운 악당이 필요해. 붙이는 사가서 왜 이래 경제를 취하는 악당이 필요해. 악마 같은 악당이 필요해. 그 이름은 신지로 주인공은 선물. 잔소리 내난 나를 들이대니 주머니에서 구걸하는 아이. 이름도 없는 아이. 히어로인 뉴욕. 하지만 진짜 주인공은 악마 같은 악당이지. 그 이름 신지 못했대. 괜찮아 난 죽었으니까. 가서 어디에 조명 끄세요. 이제 시간이 많이 지났어요, 여러분. 일단 너무 저희 콘서트 이렇게 함께 해주셔서 너무 감사하고요. 행복하셨죠? 네. 시간 관계상 마지막으로 한 곡 더 들려드리고요. 네. 마지막으로 저만 이제 솔로 안 했는데 다시 세 배우가 같이 했으면 전 좋겠는데 나올지 안 나올지 모르겠어요. 피자 만들게요, 여러분. 해! 난 가끔 생각해 이탈리안이 없었으면 아메리카는 소용이겠지. 조용 세상을 가로지르는 무궁한 이탈리아 남자. 난 가끔 생각해 이탈리안이 없었으면 기능에 먹을 게 없어. 아침에 에스프레소, 오후에 티라미수, 저녁에 이탈리아 와인 드실 분. 오늘은 나만의 특별한 피자. 피자 이름 뭐예요? 아이고 쉽고 빠른 레시피. 밀가루와 물과 소금, 며칠 지난 시큼한 우유, 발효가 시작됐어. 올리브 오일과 치즈 토핑은 내 맘대로. 올리브 떨어뜨리지 마세요. 피자 이름도 내 맘대로. 피자 플로렌스. 오븐에 넣어 잠시 기다리.